안녕하세요. 대전 강남한의원 이강한 원장입니다. 이분은 2개월 전부터 혀가 떨떠름하면서 따갑다고 하셨는데요. 그 전부터 역류성 식도염을 앓고 있으셨고 평소 입을 벌리고 숨을 쉬는 구호흡과 잘 때 코골이가 심하다고 하셨습니다. 혀를 보면 백태가 굉장히 두꺼운데요. 구호흡과 코골이로 인해 구강 건조증이 생기면 침샘까지 마르게 되고 침이 부족해지면 입안에 미생물이 증가하면서 백태가 두꺼워지게 됩니다. 이렇게 되면 음식물이 1차 소화가 잘 안 된 채로 위장으로 넘어가 소화 불량을 유발하게 됩니다. 이런 상태가 지속되어 위장이 약해진 분들은 위장 영역인 혀 가운데가 갈라지고 백태가 두꺼운 경우가 많은데요. 특히 혀가 일자로 갈라진 모습은 역류성 식도염이나 위염일 때 자주 볼 수 있습니다. 게다가 이분은 혀 갈라짐이 혀끝까지 이어지고 혀끝 색깔이 다른 것보다 유독 빨갛습니다. 혀끝이 빨간 것은 심장열을 의미하는 것으로 이분처럼 심장 영역에 생긴 혀 갈라짐은 심장열이 오래되어 심장 부위의 진액이 말랐거나 선천적으로 심장이 약해 심장열이 잘 생기는 경우에 많이 볼 수 있습니다. 심장열은 정신적 스트레스와 육체적 피로의 영향을 크게 받습니다. 그런데 스트레스와 피로가 몸에 계속 쌓일 경우 근육의 긴장도가 높아지고 점막에 충혈이 발생해 숨구멍인 기도가 좁아지면서 수면 무호흡증인 코골이가 자주 발생하게 됩니다. 특히 근육은 간열의 영향을 많이 받는데 이분의 혀 가장자리도 빨간 것을 보면 간열도 많다는 것을 알 수 있습니다. 그리고 열은 위로 상승하는 특성을 가지고 있기 때문에 심장열, 간열, 위열이 계속 심해지면 열기가 혀와 입안으로 올라와 구강 건조증이 악화되는데요. 입안이 자꾸 떨떠름했던 것도 구강 건조증이 악화되어 생긴 이상 미각 증상이었습니다. 이 증상이 좀 더 악화될 경우 혀가 화닥거리고 따끔거리다가 나중에는 하루 종일 혀통증을 느끼는 구강자결감 증후군으로 발전할 수 있습니다. 따라서 이 경우에는 심장열과 간열 그리고 위열을 시켜주면서 해당 장부의 기운을 보충해주는 치료가 필요하고요. 혀 갈라짐은 진액 부족으로 생기는 증상이기 때문에 진액을 보충해주는 치료도 같이 하게 됩니다. 이때 소화기가 약해 일반 한약을 드시기 어려운 경우 증류 한약을 처방해 드리기도 합니다. 다만 환자분의 체질과 증상 그리고 병의 원인에 따라 구체적인 치료 과정이나 방법은 달라질 수 있습니다. 그리고 저희 대전 강남한의원 네이버 블로그와 유튜브 채널에 방문하시면 건조증에 관한 다양한 정보를 보실 수 있습니다. 그럼 오늘도 건강한 하루 보내세요. 감사합니다.